আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রিয় ভিউয়ার্স সকল, নিশ্চয় আপনারা ভালা আছইন? আলহামদুলিল্লাহ, আমরাও বহুত ভালা। আর বিশেষ করি বহুত দুঃখর একটা খবর লইয়া আইছি, আপনারা হুনলে আপনারার বড় বাদ লাগবো। ওদিন দেখলে আমার লগে আছইন আমার এক ভাই, আমার এক ভাই গরিব মানুষ, অবস্থাপাতি বহুত বেশি খারাপ। মানে কিতা কইতাম, একটা দুঃখর বিষয়, গেছে কালকে রাত্রে তান একটা গরু চুরি অই গেছে। আমি ফটোটা দিয়া দিমু, আপনারা দেখবা ফটোটা। গাইটার কালার অইলো কালায় আর সাদায় ফুটফুট মুখা। বহুত সুন্দর একটা গরু, অন্তত 35-40 হাজার টেকার দামর গরু। বহুত দুখ লাগের যে একজন গরিব মানষে বহুত কষ্ট করি ভাই একটা গরু পালে, বহুত আশা বাম্মা লইয়া, আর অত সুন্দর একটা গরু ভাই গেছে রাত্রে গাইটা চুরি অই গেছে। যদি আমার যেরা ভিউয়ার্স সকল দেখরা, প্রত্যেকে ভিডিওটা শেয়ার মারবা, ওলা শেয়ার মারবা যে গরুটা ইনশাল্লাহ বার অইতো। আমার পুরা দৃঢ় বিশ্বাস আছে যে আপনারা শেয়ার করিয়া দিলে ভিডিওটা ভাইরাল অইবো, আর ভাইরাল অই গেলে ইনশাল্লাহ গরুটা বার অইবো। ভাই আমারে সকাল থাকি যোগাযোগ কররা, কিন্তু আমি বাড়িত আছলাম না, গেছলাম গি এখানো, আবার লগে লগে আমি আইছি বাইরে ন। ভাই সকাল থাকি আমারে ফোন কররা যে আমি ভিডিওটা বানাইবার লাগি, কিন্তু আমি সরি ভাই, আমি সকালে সময় তো আছি না ভাই। গরু ইগু কোন টাইম পর্যন্ত গরু ইগু আছলো আপনারা দেখছইন ঘরর মধ্যে? 11টা পর্যন্ত আছে। রাইত 11টা পর্যন্ত, রাইত 11টা পর্যন্ত গরু কিন্তু মানে গরু ঘরো আছলো। তারপরে যেও নিছে, বালা করছে না, যদি তুমি ভিডিওটা দেখরায় রও ভাই, গরুটা ঘুরাইয়া দেও। গরিব মানুষ, আল্লায় ধরিলিবো, বহুত বেশি গরিব, একবারে অসহায় মানুষ। গতিকে ভাইর কন্ট্যাক্ট নাম্বারগু আমি মানে ভিডিওর তলে দিয়া দিমু। যে ভাইয়ে যুন গরুটা দেখো ভাই, আমি ফটোটা দিয়া দিমু, ইলা গরু যুন পাও, কোনো দেখো রও ভাই, খবরটা জানাইবা, কারণ গরিব মানুষ, সওয়াব অইবো, বহুত বেশি সওয়াব অইবো ভাই। একবারে বৃহৎ, একবারে অসহায় একজন মানুষ, যে মানষে মানে বহুত কষ্ট করিয়া একটা গরুর মালিক অইছইন, বহুত আশা করিয়া, হুরুতায় দুধ খাইবার লাগিয়া নিজে কি আশা বাম্মা করি পালিছইন। গতিকে ই অত বড় আশাত যে ভাই তুমি নিরাশা করছো, তুমার ভালা অইতো না যে করছো ভাই কামটা। গতিকে ভাই অকল প্রত্যেকে ভিডিওটা বহুত বেশি বেশি শেয়ার করো যে গরুটা বার অইতে লাগে। সকালে গরু ইগু আমরা ই ডাইন বাও তুকাইছিলাম, মানে ইলা ফেরো কোনো খবর পাইছিলাম? জি, নিশ্চয় আমরা তুকাইছি। সকালে গিয়া খরেজার থাকিয়া টঙ্গিয়া আশপাশ তো তুকাইছি। খরেজার গেছি, টঙ্গিয়া গেছি, আরো বহুত খবর খবর লাগাইছি, তত্ত্বাবধান লাগাইছি, কিন্তু আমরা পাইছি না। পাইছইন না। জি না। গতিকে ভিউয়ার্স সকল, একজন মেসাব মানুষ আপনারা দেখরা, গতিকে তান খাতিরে, মানে তান গরুগুতার খাতিরে বহুত আশা উম্মা করিয়া, মানে দুধ খাইবার লাগিয়া হুরুতায়, হুরুতার বখতে মানে গরুটা লইছলা, কিন্তু তান নসিবো নাই, চুরে দুর্গতি ঘটাইলিছে। গতিকে আপনারা ভিডিওটা বেশ করি শেয়ার করিয়া গরুটা যে হিসাবে বারো ইনশাল্লাহ খবর লাগাইবা। ভিডিও সাইডে দি আপনারা ফটো দেখতে পাররা, ফটোটা দেখিয়া ইলা ধরনর গরু যদি পাইন আপনে আমার ভাইর লগে যোগাযোগ করবা, আমি ভাইর কন্ট্যাক্ট নাম্বার দিয়া দিমু। ভিডিওটা অনো শেষ করলাম। আল্লাহ হাফিজ, আসসালামু আলাইকুম।